ఒకనాటిది కాదు వసంతం, విడిపోనిది మానుబంధం. ఒకనాటిది కాదు వసంతం, విడిపోనిది మానుబంధం. కలిమి కన్న చెలిమి మిన్న స్నేహం ఒకటే శాశ్వతము. ఒకనాటిది కాదు వసంతం, విడిపోనిది మానుబంధం. ఆ ప్రాణమొకటైనా అది మాకు మేమేలే. నీలో జీవం నేను, నాలో దైవం నువ్వు. ప్రేమకు కోవెల నువ్వు, నీవెల నాకే తెలుసు. మా తరంగాలు గంగా తరంగాలు, నూరేళ్ళు పొంగాలిలే. ఒకనాటిది కాదు వసంతం, విడిపోనిది మానుబంధం. ఒకనాటిది కాదు వసంతం, విడిపోనిది మానుబంధం. ఎదలోన కదలాడే అనురాగమది వింటే. నువ్వు నేను కలిసి పువ్వు నవ్వై విరిసి, కలిసే వికసిస్తాము, కథలై వినిపిస్తాము. ఈ ప్రేమ బంధాల ఎన్నో ప్రబంధాలు మా పేర వెలిసేనులే. ఒకనాటిది కాదు వసంతం, విడిపోనిది మానుబంధం. ఒకనాటిది కాదు వసంతం, విడిపోనిది మానుబంధం. కలిమి కన్న చెలిమి మిన్న స్నేహం ఒకటే శాశ్వతము. ఒకనాటిది కాదు వసంతం, విడిపోనిది మానుబంధం. రాజు, వాళ్ళెవరో తెలుసా నీకు? తెలిసేసావు. ఎవరనుకుంటున్నావు? ఎవరేంటి? వాళ్ళిద్దరు అన్నదమ్ములు. అన్నదమ్ములని ఎవరు చెప్పారు నీకు? వాళ్ళిద్దరూ అన్నదమ్ములు కాకపోయినా అంతకంటే ఎక్కువైన మంచి స్నేహితులురా. స్నేహానికే భాషను చెప్పే మంచి మిత్రులు. అందుబట్టి చవటవరా, రాజేశుడు సతీషుడు స్నేహితులా. ఇంకెవరితో నలుపు, నవ్విపోతారు. ఏ ధనవంతుడికి పేదవాడికి మధ్య పెరిగే స్నేహం పేగ మేడ లాంటిది బ్రదర్. అది ఏదో ఒక రోజున కుప్పకూలిపోక తప్ప. నవి కూతలు కావు బ్రదర్, నీతులు, పచ్చి నిజాలు. ఆ సతీష్ నీతో స్నేహం ఎందుకు నటిస్తున్నాడో తెలుసా? నువ్వు జీతం కడతావని, పుస్తకాలు కొనిపెడతావని, బట్టలు కుట్టిస్తావని, భోజనం పెట్టిస్తావని ఆ స్నేహం ముసుకునేవాడు నేను వాడుకుంటున్నాడు బ్రదర్. ఓకే బ్రదర్, నేను జంతువునే ఒప్పుకుంటాను. ఆ సతీష్ కోసం డబ్బు ఖర్చు చేయటం ఆపుచూడు. వాడు మరో క్షణమే నిన్ను వదిలి మరో ఖర్చు పెట్టే కనుక వెంటపడకపోతే నన్ను చెప్పెట్టుకోడు. స్నేహం అనే మాట అర్థం తెలియని పశువులు చేరిన చోటి, నోచుకొచ్చినట్టు మాట్లాడే నీతులు చేరిన చోటి. సతీష్, thank you.
సతీష్ రాత్రంతా పడుకునే లేదా నువ్వు? నీకు ఇలా ఉంటే నాకు ఇలా నిద్రపడుతుందరే? నా కోసం తెల్లవారులు ఇలా కూర్చునే ఉన్నావా? నీలాంటి నిజమైన స్నేహితుని సంపాదించుకోగలిగిన నేను ఎంతో అదృష్టం ఉంటుంది సతీష్. వచ్చాడా? ఇప్పుడే రైల్వే స్టేషన్ లో చూశాను రాజేష్. సతీష్ కిందకి దిగు. పద. ఎక్కడికి వచ్చా? రూమ్ కి. ఇంకేం మాట్లాడకు పద. నేను రాను. రాలేనురా. సతీష్ ఏమిట్రా ఇది? నాతో మాట మాత్రమే చెప్పకుండా నన్ను వదిలి వెళ్ళిపోదాం అనుకున్నావా? న్యాయమేనా ఇది? క్షమించు రాజా, శేషు మాటలు ఈటెల్లా నా గుండెల్లో గుచ్చుకుపోయారా? మనసులో దాచుకోలేని మనిషి కనుక బయటపడ్డాడు. అదే భావం అక్కడున్న అన్ని జతల కళ్ళల్లోనూ గమనించానురా. నేను నీ పక్క నుండి నిన్ను మరింత ప్రతిష్టపాలు చేయడం ఇష్టం లేక నా దోవ నేను పోవాలనుకున్నాను. సతీష్. అవును రాజా, నీ దగ్గర స్నేహం పేరిట పరిధిని మించిన చొరవ తీసుకున్నాను. అలా అనడం వాళ్ళ తప్పు కాదు. శక్తికి మించి ఎదగాలనుకోవడం ఎగరాలనుకోవడం నాదే తప్పు. సతీష్ ఏమిట్రా మాటలు? ఆ శేషు అన్న ఒక్క మాటకి విడిపోయేటంత బలహీనమైనది మన స్నేహ బంధం. కాదు రాజా, మన స్నేహం పవిత్రమైంది. కానీ మనం స్నేహితులమైన కారణాన నేను నిన్నంతగా అంటిపెట్టుకుని తిరగడం ఎంత పొరపాటో ఈరోజే తెలుసుకున్నాను. నా పేదరికం స్నేహం అనే పవిత్రమైన పదాన్ని అపవిత్రం చేయటం నాకిష్టం లేదు రాజా. మా దరిద్రుల మాటలు పట్టించుకోకు సతీష్. మా బావతో చెప్పి నీకు ఉద్యోగం ఇప్పిస్తాను. కలిసి చదువు ప్రారంభించిన వాళ్ళం, కలిసే బ్రతుకు ప్రారంభిద్దాం. పద సతీష్. వద్దు రాజా, నా కోసం కళ్ళల్లో ప్రాణాలు పెట్టుకుని ఎదురు చూస్తున్న మా అమ్మ దగ్గరికి వెళ్ళిపోతాను. అక్కడే ఏదో ఉద్యోగం సంపాదించుకుంటాను. నా కాళ్ళ మీద నేను నిలబడగలిగిన రోజున మళ్ళీ వచ్చి నిన్ను చూస్తాను. రాజా, ఆధారం చూపించిన మనిషి మీద జీవితాంతం ఆధారపడి బ్రతకడం మంచిది కదరా సతీష్. నేను నీవాణ్ణి రాజా. నేను చదివిన చదువు నువ్వు పెట్టిన భిక్ష, నేను తొడిగిన బట్టలు నేవి, నా శరీరంలోని అణువణువు నీకు రుణపడింది. మన స్నేహం కలకాలం ఇలాగే నిలిచిపోవాలి రాజా. ఈ పేద స్నేహితుడికి నవ్వుతూ వీడుకోలేవు. సతీష్, పెళ్లి తీరాలన్నదే నీ నిర్ణయం అయితే ఆపి నిన్ను బాధ పెట్టను. కానీ రోజుకో ఉత్తరం నీ దగ్గర నుంచి నాకు చేరాలి. ఆ అక్షరాల్లో నిన్ను చూసుకుంటాను. మన స్నేహానికి గుర్తుగా ఇది నీ దగ్గర ఉంచు. రాజా, నువ్వెప్పుడు ఈ గుండెల మీదే ఉండిపోతావు. కుచేలుడు స్నేహితుడైన కృష్ణుడికి ఏమిచ్చాడో తెలుసా? పిడికెడు అటుకులు, అలాగే